辛苦了。 先生，先生，你做得摎𠊎開證明無？ 開麼个證明？ 講𠊎放學以後愛打工，做毋得參加啦啦隊个練習。 毋使愁，你就等練習完再過來打工吧。 做毋得啦，𠊎媽講毋好欠你人情。 欸，無計好毋好，你還愛調教，就這麼決定了，就等練習完再過來吧。好了，去做事，拿球都收一收。頭家，𠊎先轉了哦。勞用心。 拜拜。 拜。 行，去食宵夜。 欸，等下。 你好好坐定，這係𠊎兜ladies talk。 都打烊了，裝什麼店嘛？ 證明，證明，證明。證明，證明，證明。你做得去申請補助个證明。你做得去申請補助个證明。你做得去申請補助个證明。你可以去申請補助的證明。你可以去申請補助的證明。你可以去申請補助的證明。放學，放學，放學。放學，放學，放學。學生仔放學愛煞煞轉屋下。學生仔放學愛煞煞轉屋下。學生仔放學愛煞煞轉屋下。學生放學要趕快回家。學生放學要趕快回家。學生放學要趕快回家。參加，參加，參加。參加，參加，參加。這擺个活動，大家都會參加。這擺个活動，大家都會參加。這擺个活動，大家都會參加。這次的活動，大家都會參加。這次的活動，大家都會參加。這次的活動，大家都會參加。愁，愁，愁。憂慮、擔心，憂慮、擔心，憂慮、擔心。這隻問題定著會解決，你毋使愁。這隻問題定著會解決，你毋使愁。這隻問題定著會解決，你毋使愁。這個問題一定會解決，你不用憂慮。這個問題一定會解決，你不用憂慮。這個問題一定會解決，你不用憂慮。掌，掌，掌。手心、腳心、看管。手心、腳心、看管。手心、腳心、看管。暗晡夜就賰阿爸一儕人掌屋。暗晡夜就賰阿爸一儕人掌屋。暗晡夜就賰阿爸一儕人掌屋。今晚就剩爸爸一個人看家。今晚就剩爸爸一個